అండ్ ఇదిగోండి ఈరోజు చేప ముక్కలు ఫ్రై చేసుకున్నామండి. చేపలు వేసుకున్నాం. చేప ముక్కలు ఫ్రై చేసుకున్నాము. ఉప్పు పసుపు పెరుగు వేసి కడుగుతున్నాను. నీట్గా కడిగిన తర్వాత వేపేటప్పుడు చూపిస్తాను ఫ్రెండ్స్. లైట్గా ఉప్పు వేద్దామండి. పసుపు పసుపు వేసి కలుపుకుందామండి. ఉప్పు పసుపు వేసి కలిపి వేద్దాము ముక్కలు. ఇంకేం కలపద్దు. పసుపు కొంచెం వేద్దాం. బాగా పట్టించారా. ఫ్రిడ్జ్లో పెట్టామండి ముక్కల్ని. బాగా బాగున్నాయి ముక్కలు. వేసుకున్నాం కండి. లైట్గా ఆయిల్ వేసుకున్నాం ఫ్రెండ్. ఎక్కువ ఆయిల్ వద్దు. ఎక్కువ ఆయిల్ వేసుకుని బాగోవు. లైట్గా చూడండి. ఇదో లైట్గానే వేసుకుంటాం. ఎక్కువ ఆయిల్ వేపట్లేదు. చూడండి. ఆయిల్ కొద్దిగా వేస్తే ఫ్రెండ్ ఇలా బాగా చక్కగా వేగుతుంది. ఎక్కువ ఆయిల్లో వేస్తే కానీ చేప ముక్కలు ఇరిగిపోతాయి అన్నమాట. ముక్కలు అవుతాయి. ఆయిల్ కొంచెం వేసుకున్నాం అనుకోండి ఇలా బాగుంది. చాలా బాగుంది అలా వేసుకుంటే. ఏమేయలేదు ఫ్రెండ్. దీంట్లో ఉప్పు పసుపు వేసాను. చూడండి. లైట్గా ఆయిల్ ఎక్కువ ఇలా ఆయిల్ మళ్ళీ ఈ ఆయిల్లోనే ఇంకా ముక్కలన్నీ వేస్తాను. చూడండి. చూస్తూ ఉండండి. ఇలాగే వీడియో చివరి వరకు చూడండి ఫ్రెండ్. క్లిక్ చేయమాకండి ప్లీజ్ ఫ్రెండ్స్. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకేనా ఫ్రెండ్స్.
కొద్దిగా వేగాల ఫ్రెండ్స్. కొంచెం వేసుకున్నాం ఫ్రెండ్ ఆయిల్, ఎందుకంటే 3 ముక్కలు వేస్తాను కదా. ఇదిగోండి ఫ్రెండ్, ఇది చింతచిగురు పప్పు, చేపల ఫ్రై, ఇది చేప జన, చేప గుడ్లు అంటారే, చేప జన ఫ్రై. చూసారా ఎలా ఉందో. శ్రీనివాస, ఇంకా ఎంతసేపు అయ్యా? నా వల్ల కాదు. ఏంటి సాయంత్రం ఏంటున్నది? తూరి మురళి గారికి ఫోన్ చేస్తే అపాయింట్మెంట్ లెటర్ పోయినదని తెలిస్తే కోపడతారు. ఇది చింతచిగురు ఎండి చేపల కూర, రాత్రి వండాను కదా ఫ్రెండ్, అది చింతచిగురు ఎండి చేపల కూర. మా పర్మిషన్ లేకుండా అక్కడికి ఎందుకు వెళ్తున్నావు? మాయా మేడంని కలవడానికి ఇంకొకసారి చెప్తే అర్థం కాదా? మా నిన్ను కలవరు. నౌ యు గెట్ అవుట్. కాదని ఎక్స్ట్రా చేస్తే సెక్యూరిటీతో బయటికి పంపిస్తాం. సెక్యూరిటీ ఇలా వండుకొని తిని చూసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అమ్మి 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 ప్లీజ్ అమ్మి, నన్ను మా దగ్గరికి వెళ్ళిపోయి. నాకు ఈ ఉద్యోగం చాలా అవసరం. నేను ఎలాగైనా ఈ ఉద్యోగం చేయాలా? నన్ను నొప్పు చూసిన వాళ్ళకి అలాగే బుద్ధి చెప్పాలా? నీలాంటి అప్పలమ్మకి ఇక్కడ ఏ పోస్టులు ఖాళీగా లేవు. బయటికి పో. రాగురన్న కూర సూపర్ ఉంది. మాయ ఎవరు నన్ను వెళ్ళిపోమని చెప్పడానికి? విక్రమాదిత్య నా బాస్. తను చెప్తేనే నేను వెళ్తాను. ఏయ్, నువ్వు ఇంకా ఇక్కడే ఉన్నావా? బట్ వై? నేను కంపెనీ ఎంప్లాయీని. నన్ను తీసేసే రైట్ నీకు లేదు. ఏదైనా ఉంటే నా బాస్ చెప్తేనే నేను వింటాను. నీకు ఛాన్స్ లేదు. ఎందుకంటే నేను అపాయింట్ చేసుకుంది నేను. నీకు ఈ కంపెనీకి ఎలాంటి సంబంధం లేదు. సో నేను తీసేసే రైట్స్ ఎక్స్క్లూజివ్ గా నాకే ఉన్నాయి. సో నౌ యు ఆర్ డిస్మిస్డ్. చాలా ఇంకా కావాలా?
నాలాంటి ఎఫిషియెంట్ పర్సన్ ని మీరు ఒక సడన్ గా తీసేస్తే మీకే కష్టం. రిమెంబర్ వన్ థింగ్, నేను ఎఫిషియెంట్ గా తయారు చేసిందే నేను. నువ్వే లేకపోతే మా కంపెనీ నడవలేదనే పొగరు నీలో ఉంది. నీ పొగరు అణచడానికైనా నేను ఇప్పటికిప్పుడు ఈ అప్పలమ్మాయిగా తీసుకొచ్చి ఇక్కడ నేను మ్యామ్ తొందరపడ్డారేమో. ఉద్యోగంలో చూడప్ప వీడికి ఉద్యోగం కోసమే వచ్చిందా, కానీ అపాయింట్మెంట్ లెటర్ పోగొట్టుకున్నాను. ఏదైతే ఇవాళ నుంచి నువ్వే నా కొత్త అసిస్టెంట్. నా పేరు మాయా. నువ్వు మాత్రం నన్ను మేడం అనే పిలవాలి. అలాగే మేడం. వీళ్ళు పింకీ. పింకీ. నమస్తే మేడం. నమస్తే. నేను చెప్పినట్టు వినకపోతే ఒక్క నిమిషంలో నిన్ను ఎలా నా అసిస్టెంట్ గా పెట్టుకున్నానో 2 నిమిషంలో నిన్ను అలాగే తీసేయగలను. బాగా ఆలోచించుకొని చెప్పు, నీకు ఈ ఉద్యోగం కావాలా వద్దా? కుదర్చాలంటే నేను ఉద్యోగం చేసి తీరాలా? హే అప్లమా, ఏం డిసైడ్ చేశా? మేడం. ఓకే గుడ్. ఇమీడియట్ గా తన పేరు మీద అపాయింట్మెంట్ లెటర్ రెడీ చేయండి. ఓకే మేడం. రేపటి నుంచి ఆఫీస్కి రా. రేపటి నుండి మేడం, ఇవాళ చాలా మంచి వారం. ఈరోజు నుండి జాయిన్ అవుతా. ఓకే, అయితే నాకు ఒక కోల్డ్ కాఫీ తీసుకురా ఫాస్ట్. ఇంకో మేడం. పింకు మేడం. నా పేరు ఇంకు కాదు, పింకీ. నా పేరు పెంకు కాదు, పింకీ. సర్లే అప్పుడే కానీ మేడంకి ఆ గోల్డ్ కప్ ఎక్కడ దొరుకుతుందో చెప్తారా? అక్కడ క్యాంటీన్ ఉంది, వెళ్ళు. శ్రీనివాస, రేపటి నుంచి చిగురు పప్పు కదా, చాలా బాగుంది. నేను నమ్మలేకపోతున్నా. దాన్నే టైం అంటారు. ఎక్కడమ్మని మనం భరించాల్సిందేనా? మాక్సిమం 1 డే 2 డేస్ అంతే. మళ్ళీ కొత్త అసిస్టెంట్ కోసం మాయ మేడం వెతుక్కోవాల్సిందే. టాప్ కూడా బాగుంది. బాయ్ బాయ్. నిన్ను చూడకుండా ఒక్క రోజు కూడా ఉండలేను. అలాంటిది ఆఫీస్ పని మీద ఊరు వెళ్తే నేను ఎలా ఉండగలను? నువ్వు మరి టూర్ వచ్చాయి చిన్నపిల్లడా? ఇప్పటికి కావచ్చు, కనీసం టూర్ వెళ్ళినప్పుడు మమ్మీ పడే బాధ తోడుతున్నారు. పెట్టిందిరా బాబు. ఒరే ఆర్య, నన్ను కూడా నీతో పాటు తీసుకెళ్ళరా, కొంచెం మనశ్శాంతిగానే ఉంటుంది. అమ్మా, నేను అక్కడే ఉండడానికి వెళ్తున్నట్టు వస్తే లేదా రేపటి కలెక్ట్ చేస్తాను. ఇంత స్మాల్ ఏజ్ లో నువ్వు ఇలా కష్టపడటం అవసరమా చెప్పు? అన్నయ్య పడే కష్టంతో పోల్చుకుంటే నాదేం కష్టం కాదమ్మా. మన కోసం, మన కంపెనీ కోసం రాత్రనక పగలనక కష్టపడుతున్నాడు. అలా వండుకొని తింటే లైసెన్స్ బాధ్యతలు అప్పగించినప్పుడు